మీకు ఉన్న అప్పులన్నీ తీరడానికి, వివాహము జరగని వధూవరులకు వివాహము జరగడానికి, కుటుంబంలో ఉన్న మనస్తాపములన్నీ తీరడానికి, ఆరోగ్యము పెంపొందడానికి కూడా ఒక్కసారి మీరు వినాల్సిన సుబ్రహ్మణ్య స్వామి స్తోత్రం ఈరోజు వీడియోలో చూడబోతున్నాము. భక్తి శ్రద్ధతో ఒక్కసారి వింటే చాలు. ఓం మదనాయుధ లావణ్యం నవ్యారుణశతారుణం నీలజీముత శశికుమరః తేందుసతృశాలినం పుండరీక విశాలాక్షం పూర్ణచంద్రనిభాననం చాంపేయ విలసన్నాసం మందహాసాంచితోరసం కంఠస్థలసలచ్చోత్ర కుండలం చారుగంధరం కరాసక్తగణత్తండం రత్నహారాంచితోరసం కటీతటలసద్దివ్య వసనం భీవరోరుకం సురాసురాదికోటీర నిరాజితపదాంబుజం నానారత్నవిభూషాఢ్యం దివ్యచందనచర్చితం సనకాదిమహాయోగి సేవితం కరుణానిధిం భక్తవాంఛితధాతారం దేవసేనాసమావృతం తేజోమయం కార్తికేయం భావయే హృదయాంబుజే ఆవాహయామి విశ్వేశం మహాసేనం మహేశ్వరం తేజస్త్రయాతమఘం పీఢం సరజన్మన్ గృహానపోః అనవద్యం గృహానేశ పాద్యమద్య శఠానన పార్వతీనందనానర్ఘ్యం అర్పయామ్యర్ఘ్యమద్భుతం ఆచమ్యతామగ్నిజాత స్వర్ణపాత్రోత్యతైర్జలైః పంచామృతరసై దివ్యైః సుధాసమవిభావిధైః తదిక్షీరాజ్యమధుభిః పంచగవ్యైః ఫలోదకైః నానాఫలరసై దివ్యైః నాళికేరఫలోదకైః దివ్యౌషధిరసైః స్వర్ణ రత్నోదకకుచోదకైః హిమాంబుచందనరసైః కణసారదివాసితైః బ్రహ్మాండోతరమధ్యస్థ తీర్థైః పరమపావనైః పవనం పరమేశాన త్వాం తీర్థైః స్నాపయామ్యహం సుధోర్మిక్షీరతవళం భస్మణోతూల్యదావకం సౌవర్ణవాససాకాయం వేష్టయేభీష్టసిద్ధయే యజ్ఞోపవీతం సుజ్ఞాన దాయినే దీర్పయే గుహం కిరీటహారకేయూర భూషణాని సమర్పయే రోచనాకరు కస్తూరి సిదా ప్రమసృణాన్వితం గంధసారం సురభిలం సురేషాభ్యుభగం యథాం రచయేతిలకం పాలే గంధం మృగమతేన తే అక్షయ్యఫలతాడర్కా క్షణక్తానర్పయే ప్రభో కుముదోత్ఫలకల్హార కమలైః శతభద్రకైః జాతీసంపకపున్నాగ వకులైః కరవీరకైః దూర్వాప్రవాలమాలూర మాచీమరువభద్రకైః అకీటాదిహతైర్నవ్యైః కోమలైస్తులసీతలైః నమః సర్వాంతరస్థాయ నమః కైవల్యహేతవే శృతిశీర్షకగమ్యాయ నమః శక్తిధరాయ తే మయూరవాహనస్యేతం మానసం చ ప్రభూషణం యః కరోతి స కృత్వాపి గుహస్తస్య ప్రసీదతి।